อ้ายดังไฟบ่ติดก็ได้ ขอแต่ติดใจเจ้าก็พอแล้ว แม่นบ่ ตอนนี้หาติดแล้ว Sit down. Sit down. Thank you. Thank you. What is your name? My name is Bo. And you? I am ละมือตึ๊บ ได้บ่ เอามันลง โอ้ย เอามานี่ดู อ้าว มันคือฮ้อนแท้ มึง มันสิระเบิดใส่หัวเลย ซอยกันเฮา โอ้ย บ่ส่งสิติดเด้ บ่ติดซ้ำนี่นะ เฮ็ดจั่งใด ยังเด้บาดนี้ นึ่งข้าวบ่ ฮะ ว่าละ ดังไฟ ดังไฟ โดย สบายดีเด้อ โดย สบายดีเด้อ ดังไฟว่าซั่น เจ้าสิเฮ็ดหยัง สิปิ้งลูกชิ้น ปิ้งลูกชิ้น ยังบ่อิ่มบ่เว้ย ยัง ยังบ่อิ่มอยู่ แม่น กินเก่งแท้วะ กินเก่งแท้ มา พี่น้องเด้อ ทักทายสบายดีกันตอนดึกๆ เนาะ ตอนนี้ก็จักโมงแล้ว 8 9 โมงแล้วบ่ พอดีทางอ้ายๆ เพิ่นหากะถ่ายคลิปแล้วเว้ยพี่น้อง บ่าวบี้ก็เลยว่าถ่ายนี่แหละ ถ่ายคลิปหนึ่งก็สิกลับแหละ พอดีมื้อนี้ก็ โอ้ ทีมงานมาก็ค่อนข้างว่าหลายเลยแหละพ่อพี่น้อง ใช่ ดังบ่ติดซ้ำเลย มา มัน มาสิซอยมา โอ้ย ดังไฟก็บ่ติด มันสุม สุมบ่ สุมคือใจเจ้าบ่ อ้ายสิดังติดอยู่บ่นี่ล่ะ บ่ติดซ้ำ แป๊บหนึ่ง ข่อยบ่ยอม ได้บ่ เอามันลง โอ้ย เอามานี่ดู เอา อ้าว มันคือฮ้อนแท้ มึง มันสิระเบิดใส่หัวเลย อ้ายดังไฟบ่ติดก็ได้ ขอแต่ติดใจเจ้าก็พอแล้ว แม่นบ่ ตอนนี้หาติดแล้ว ติดหยัง ติดใจ เอ้ย คักเว้ย เอาใหม่ เอาใส่เลย เอาใส่เลย ไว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  อุ๊ย อย่าเพิ่ง เออ ได้อยู่ เบิ่งอะ มันสุม ปิ้งลูกชิ้นติ ดู โอ้ กินเก่งเนาะเจ้าเนาะ โอ้ โอ้ ติดอยู่บ่เลย เบิดเสร็จสู้เนาะ พอแล้ว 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 พอบ่ โอ้ย เดี๋ยวก็จะใส่หลายเว้ย เป็นหยัง ย่านเบิดบ่ อ๋อ มันสิบ่ติด เออ มันบ่ไหม้เว้ย เบิ่งต้องจิกน้อยๆ ล่ะ มันสุม มันต้องจิกน้อยๆ ได๋ บ่ติด อ้ายเบิ่ง หมดแล้ว เจ้าต้องหานะมาล่ะ เอาไม้ ไม้หยังวะ เบิ่ง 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 ฝนตกนี่ มันฟืนมันเปียก ถ้ามันบ่เปียกนี่ แต่โดนแล้วเนาะ โอ้ย รอดอยู่บ่ วีเอา ซอยกันเฮา โอ้ย บ่ส่งสิติดเด้ บ่ติดซ้ำนี่นะ เฮ็ดจั่งใด ไปหา มีแต่คนดังไฟเป็นซ้ำ เอาไม้ไว้เด้อหลานเด้อ เห็นบ่ แถวนี้แหละ เอาถุงยางบ่โบ เอาออกไม้ก่อนครับพี่น้อง เจ้าสิได้กินอยู่บ่มื้อนี้ กิน ปั่น ได้บ่ ติดบ่ล่ะ โอ้ ไม้มันคือบ่นะวะ มันเป็นไม้อัดแม่นบ่ แม่น ปกติฮะ มา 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 เบิ่งมาเด้อสูตรนะ จำแล้วนำไปใช้ ใช้ได้ปะ สิรอดอยู่ โอ้ย ดังไฟก็บ่ติดเนาะ ได้บ่ล่ะ ได้อยู่ อย่าพาว อย่าพาว ใส่น้อย ๆ ได้บ่ ได้บ่ ได้หยัง ให้เป็นแฟนจะได้บ่ ได้หยัง อยากได้หัวใจเจ้ามาครอบครองได้บ่ ติดบ่นี่ ติดแล้ว เจ้าว่าติดบ่ อุ้ย ไปไปไป พอแล้ว พอแล้ว ใส่อีก จอยมันบ่ติดหั่นนะ ควันอุควันเน่าไปพี่น้อง อยากแนวบ่อยากเนาะ โอ้ย อยากแนวยากเลยเว้ย ใครบอกว่ากินนั่น กินหยัง กินข้าวกับเกลือเลยก็แล้วเว้ยเนาะ กินได้บ่ ได้ ได้อีหลีบ่ ได้ โอ้ โอ้ ควันอุควันเน่า ใส่เอฟเฟกต์เลยคลิปนี้ป๊า นี่แหละที่ว่าเห็น เออ มันควันมันยังเลย โอ้เงินกับ อัดเข้า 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 โอ้ย โบเห็นแล้วบาดนี้ แม่ อัดตู้อันนี้แหน่ ควันสิเข้า เอาแล้ววี ป๊า จะเห็นหยัง เจ้าเบิ่งดู เจ้าเบิ่งกล้องให้ดูฮะ เอาไปเบิ่งดูแล้วมันยังแจ้งอยู่บ่ ควันถืกลายโพด ได้อยู่บ่ ได้ เอาแท้บ่ ตาย ฮักกะซาหัว เจ้าฮักกะซาหัวมาบ่ ได้อยู่ ได้อยู่ โอ้ ควันอุควันเอา เฮ้ยพี่น้อง เป่า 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 เป่าให้มันติดเด้อ เด้ ติดแล้วนี่ นั่นแหละ อยากแนวยากเนาะ ไอ้บี้บอกว่ากินนั่นข้าวกับ กินข้าวกับเกลือ กินกับหมัก อัน กินกับเกลือ กินกับปลาแดกไปเลยก็แล้ว อยากแนวมันยาก สิปิ้งกินกับข้าวบ่เฮ้ย แม่น ยังบ่อิ่มอยู่ วะ ยัง กินข้าวมื้อละจักเทื่อนี่นะ สองสามเทื่อ สองสามเทื่อ มันต้องถ่าให้ถ่านติดก่อนเนาะล่ะเนาะ แม่น มันต้องถ่าให้ถ่านติดก่อน มันจึงบ่ส่งเด้ โอ้ย มันติดอยู่ ขาดองหลุด ขาดองตกโลด ดังไฟบ่ติด เสร็จโลดเจ้า ว่าซั่น หาแนววี เอาแนววีบ่ มีหยัง มีหยัง ได้บ่ โอ้ย เขาเจ้านอนควันอุควันเน่า ในตู้แล้วสิเว้าเลย เออ เฮาต้องวีมาทางนี้ อู้ตาย เด้ ติดแล้ว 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 โอ้ย โอ้ย ยังสิอยากกินอยู่บ่ล่ะ กิน ฮะ กินได้ ต้องได้กินแม่นบ่ ได้กิน โอเค โอเค เฮ็ดแนวใดไว้พี่น้อง ควันอุควันเน่าเลยบาดนี้ โอ้ยโบย แอ้ว บ่กินแกแล้วมันกินยากโพด หากมันกระติดเลยเนาะ มันคือยังควันเลย ไม่เด้ เอาออกบ่ เจ้าต้องหามึงเด้อ อ้ายก็แฮงดังไฟเป็นซ้ำอ้ายก็ มีแต่ผู้เป็นๆ เอาแนวมาวีล่ะ เอาแนวมาวี ระวังเหยียบเด้อ กำลังว่าสิปิ้งฮอนดอกว่าซั่น ไผซื้อฮอนดอกวะ ฮอนดอกนะ นี่แหละ ฮะ ข่อยนี่แหละ เจ้าเป็นคนซื้อ โดย เบิดเท่าใดฮะ เบิด 200,000 ปลาย โอ้ คือมีเงินแท้ ก็บ่ได้มี แต่ก็อยากเลี้ยงแม่นบ่ โดย โอ้ ใจดีเว้ย โอ้ เนาะ ผู้งามเลยใจดีอีก แนวมัน ตั้งใจว่า ฮู้ว่าทีมงานสิมาเลย เลยว่าซื้อเลี้ยงว่าสิว่าล่ะ โดย โอ้ ใจดีเนาะ เจ้าว่าติดบ่ ติด บ่ อ้ายนี่สิจีบเจ้าติดอยู่บ่ โอ้ย เมื่อยนำเด้ ปัดไซไปโหลดคลิปไปพี่น้อง เด้ อยู่แถวนี้แหละ เบลหาเป็นไข้นอนอยู่ห้อง แม่ตู้เลยนอนนี่ เราฟังอยู่แล้วเขาเว้ากันหยังเนาะ เราอยู่ในห้องเรานอนเลยนี่ เราสิว่าโอ้ยเนาะ หมอนี่มันจีบหลานสาวไปแล้ว เราว่าแหละเด้ เหล็กปิ้ง ลุงก็ออกมาแล้ว เอาเหล็กปิ้งกันเลย ไม่ใช่เฮ้ย ได้แล้วโหลดคลิป โอ้ เบิ่งเบลว่ะ เป็นอะไร ไข้อยู่ ไข้อยู่เนาะ เป็นไข้เลือดออกอันนั้นก็ โอ้ย คืนพุ้นละ ยังบ่เซาอยู่พี่น้อง โดย ไข้เลือดออก โดนอยู่ โดนอยู่ ในสิเซาหั้นนะ จอยก็สิพากันกลับละ บ่าวบีก็ เพราะว่าอ้ายๆมาก็เลยว่าให้เพิ่นถ่ายก่อนหั้นนะ เฮาก็ถ่ายตามหลังก็ได้อะ เพราะเพิ่นก็มีอยู่ยากลูกยากหยังหั้นแหละ ก็เลยว่าดึกแน่มื้อนี้ก็ ประมาณ 8 9 โมงละพ่อพี่น้อง แต่ 5 โมงเช้า โดย คือกันนี่ หาก็มาแต่เฮือนอันสายฟ้า มันก่อน อยากแนวบ่อยาก อันนี้ก็เนาะ โอ้ย สาวดังไฟบ่ติด แม่นบ่ ได้ผัวแท้ สิว่าแนวใด ค่าดองหลุดโลดเจ้า เนาะ ปิ้งปิ้งใหม่จัง ย่านอยู่เด้ ควันอุควันเน่าเฮ้ยพี่น้อง ติดอยู่บ่ล่ะ เบิ่งเบิ่งเบิ่ง ให้เป่าให้มา นั่งลงนั่นแหละเจ้านะ หมอมันสิถือ เด้ โอ้ย ตุกูตุกู Sit down. Sit down. Thank you. Thank you. What is your name? My name is Bo. And you? ตาย I am ละมือตึ๊บ My name is Mister Bobby Bobby แฟนแปลว่าหยัง You know, you know. แฟนแปลว่าหยัง ฮะ Girlfriend. You know. Girl. Girl ผู้หญิงอะ girlfriend. Go girl girlfriend โบ ฮะ You know buffalo. ยูโดบ่พอ เจ้าแหละ เว้าใส่เราคืนดู เต้ยล่ะ เบิ่งกล้องให้แหน่ได้บ่ แจ้งอยู่บ่ล่ะ มันกลางคืนเด้ พ่อพี่น้อย ได้อยู่ ได้อยู่ พอแล้ว พอแล้ว เจ้าให้กินบ่เบิดเด้ เจ้านี่บ่เกินสองไม้ก็อิ่มแหละ เดี๋ยวใส่น้องเพิ่นสอนภาษาอังกฤษก่อน ปิ้งฮอทดอกนี่แนวใด อันนี้ เอาเนาะ เจ้าเก่งเด้ เก่งในสาย ข้อยอยากปิ้งลูกชิ้น ฮะ ข้อยอยากปิ้งลูกชิ้น I want I want บัฟฟาโล บัฟ อิหยังวะ น่ะ โอ้ย เหงื่อจะออก I want หยัง อิหยังวะ เจ้าว่าข้อยฮู้บ่ เจ้าว่าข้อยฮู้บ่ ลองเบิ่ง บ่ฮู้ เอา บ่ฮู้ ฮู้สิถามเจ้าอะ ข้อยก็ I want หยัง อยากลืมๆ แหน่ โอเค ผ่านไปเอา ก็อย่าถามยากหลาย เห็นบ่ ข้อยอยากกินข้าว I have I have ใส่ eat ใส่ have ก็ได้ โอเค I have I have rice I have rice ข้าวนี่ rice บ่ I have rice ข้าวเหนียวและ sticky rice Sticky rice หัวใจเด้ หัวใจเด้หยัง อิหยังวะ โอ้ เบิ่งเด้อ นั่งก่อน อันนี้ก็ได้ โอเค ปรับกล้องก่อนไปพี่น้อง เพราะว่ากลางคืนมันต้องได้ปรับหน่อยหนึ่ง มา ใหม่แล้วบ่ ปิ้งลูกชิ้น ข้อยดังไฟบ่ติด ก็ถามยากแหละ โอ้ย เจ้ายังบ่ได้แบบได้เบิดบ่ บ่ได้เบิด ได้แต่แบบ คำศัพท์มันหลาย แม่นเลย ภาษาอังกฤษนี่มันก็ โอ้ หลายแฮงได้เว้ยพี่น้อง แต่ก็คะแนนว่าเฮาเป็น แล้วก็มันก็เป็น แบบเฮาเป็นแบบ เป็นอีหลีก็มันก็โอเค มันก็เป็นง่ายๆ เนาะ คันฮู้จักคำศัพท์บ่เบิดก็แบบฮู้เล็กน้อยหั้นนะ ก็ได้แล้ว ได้แม่นบ่ อันนี้ก็ยังบ่ฮู้คักปานใด ข้อยสิไปนา I go to I go to อัน go to หยังเอานาเอา สวนได้บ่ เออ สวน Garden I go to garden. I go to school. ได้ได้เลย เจ้าก็เป็น โอ้ย เจ้าข้อยเป็นบ่ เป็น เป็นแฟนเจ้าได้บ่แล้ว อยากไปใส่ ยังว่ามันสิลุก ข้อยเป็นยูทูบเบอร์ ข้อยเป็นยูทูบเบอร์ โอ้ย สิเว้าแนวใดวะ ว่าแนวใดบ่ ยังคิดบ่ออก โอ้ย สงสัยโตนแล้วนี่ ขาดข้อยโตนตลอด ข้อยยังได้อยู่ได๋ เว้ามาได้ไหม เจ้าฮู้หยัง บ่ อยากโชว์ นี่ บอบบี้หาเฮียนน่ะ บ่ได้เข้าห้องเลยพ่อพี่น้อง เว้าแบบนี้เลยได้ เอาว่าแท้เลยไอ้ สมัยเฮียนน่ะ ปึ้มนี่ก็ ได้เขียนอยู่ บ่มีนะ บ่มี โอ้ บ่ได้เขียนเลย เวลาอาจารย์กวดปึ้มก็ไปยืมของหมู่มา ใบใดเพิ่นเขียนคะแนนใส่ก็จีกถิ่ม โอ้ย ตาย หมู่ก็เป็นใจเลย แต่ก็บ่ได้ดื้อแบบนั้นนะ เพราะว่าบ่มักเฮียนปานใดพ่อพี่น้อง มักเตะบาล แล้วก็มักโบ ขนาดอ้ายแบบ อ้ายเป็นคนแบบบ่ได้ตั้งใจเฮียนเลยนะ แต่ก็ยัง แต่ว่าอ้ายจื่อง่าย เวลาอาจารย์อันเพิ่นสอนนี่ก็ อ้ายเป็นคนจื่อง่ายได้ แบบแคมเล่าอะหยังนี่ อ้ายก็ได้นะ แบบคล้ายๆ มันมีแบบเล่านั่นเล่านี่หั้นนะ สบายดีเด้อแม่เด้อ โอ้ยแม่ เราดังไฟอูดเราอยู่ เรานอนเลยเนาะ นางโบอยากลูกชิ้นแม่ เจ้าเซ็ตโลดเจ้า บ่ แม่ใจดี แม่เราใจดีอยู่ไปพี่น้อง แม่ตู้ก็อยู่นี่ แต่มันก็ถามว่าดึกบ่ ก็ดึกเติบอยู่ได้ตอนนี้ แต่ก็มื้อหน้ามีแต่มาแต่เว็นนั่นแหละ เขาว่ามาถ่ายหลายคนนี่ยังหั้นนะ ก็มาแต่เว็นไปพี่น้อง เพราะมื้อนี้บอบบี้ก็คาเวียกอยู่เฮือนแหน่ อ้ายเพิ่นก็เลยว่า ถ่าโดนเติบ ก็เลยว่าค่ำ เพราะว่าเอื้อยซื้อเครื่องเข้ามา ก็เลยว่าจัดฮ้านซอยเอื้อย เจ้ายังสิเรียนภาษาอังกฤษอยู่บ่ล่ะ ฟังเบิ่งนี่แหละ เทื่อก็ไปเรียน เรียนอีกจักเดือน เรียนในปีที่สอง ค่าเทอมเดือนเท่าไหร่ เป็นเทอมหนึ่ง เทอมเท่าไหร่ เทอมละ 1,350,000 มันก็พอเรียนแหละ แม่น ประมาณ 2,000 บาท พ่อแม่พี่น้อง ถามว่ามันคุ้มบ่กับการที่ว่าเฮาได้ความรู้ เฮาแลกมานะ บ่าววีว่าโอเคเด้ ในราคาที่ว่าเฮาควรจ่ายไปส่ำนั้นนะ ก็บ่แพงดอกเนาะ น้องเพิ่นไปเรียนนี่ก็ได้ ถ้าอ้ายไปเรียนนี่ อ้ายก็ว่าอ้ายแบบ อ้ายได้ อ้ายเป็นคนเข้าใจง่ายเด้ แล้วก็เป็นคนแบบ ถ้าว่าเฮ็ดหยังแลข้อยต้องเป็นแท้นะ อ้ายจะเป็นคนแบบนั้น ถ้าอ้ายตั้งใจอ้ายก็เป็น อ้ายเป็นคนแบบ ถ้าว่าข้อยอยากเฮ็ดหยังแลข้อยต้องเฮ็ดให้ได้นะ นิสัยอ้ายเป็นแบบนั้นเด้ บ่ได้ข้อยก็บ่ยอม อิหยังประมาณนี้ คล้ายๆแบบ แค่ข้อยอยากได้หยังข้อยต้องได้ อิหยังประมาณนี้นะ แต่ในระดับที่แบบ เฮาพอสามารถแบบไขว่คว้ามันได้นะ จะเป็นคนแบบนั้น ไปเรียนก็ดีล่ะ เพราะว่าภาษาอังกฤษมันเป็นภาษาแบบ เป็นภาษากลาง แม่น เพิ่นกำลังใช้สื่อสารแบบ เจ้าเจอฝรั่งก็ยังจะทักทาย Hello, what is your name อิหยังประมาณนี้หั้นนะ ก็ได้ มันก็ดีหั้นแหละ ถ้าว่าได้หั้นนะ หน้าที่การงานอิหยังเฮาก็ สมมุติว่าเจ้าไปเฮ็ดเวียกอยู่สถานที่อันใดอันหนึ่ง ถ้าว่าเจ้ามีความรู้ เจ้าก็สิมีระดับขึ้นไป มีระดับขึ้นไป มีระดับก่อนที่ว่าคนทั่วไปหั้นแหละ แม่น เฮามีของนะ คล้ายๆเฮามีของเนาะ คนมีความสามารถกะ มันก็คู่ควรกับตำแหน่งที่ว่า มันก็กว่าคนธรรมดาแหละพ่อพี่น้อง ทุกคนก็มีความสามารถแตกต่างกันไป คือน้องเพิ่นก็เก่งในเรื่องเรียนอิหยังประมาณนี้ พอได้อยู่ ก็บ่เก่งปานนั้น ไปต่างประเทศได้บ่ พอได้บ่ ได้ ได้แม่นบ่ ได้อยู่ อยากไปอยู่บ่ อยาก อยากไปประเทศใด สวิต เออ คือกันเลย อ้ายก็ความฝันเด้ อยากไปสวิตเซอร์แลนด์พ่อพี่น้อง เป็นอีกหนึ่งความฝันของบ่าววี เป็นประเทศหนึ่งที่ว่าอยากไปที่สุดเลยแหละ ถ้าว่ามีเงินก็ครั้งหนึ่งคือสิได้ไปสวิตเซอร์แลนด์ งาม มันเป็นประเทศที่งามแบบเหนือคำนิยายเลยนะ เป็นประเทศที่แบบครั้งหนึ่งเป็นความใฝ่ฝันของใผหลายๆคนที่ว่าอยากไปเห็นทิวทัศน์ธรรมชาติที่ว่ามันสวยงามหั้นแหละ ทุกอย่างมันแบบที่สุดนะ สักครั้งในชีวิตนะ ขอซะ เพราะว่าตัวบ่าววีเองก็มักธรรมชาติอิหยัง มักเดินทางไปเที่ยวนั่นเที่ยวนี่ ก็ไปตลอดอยู่ เจ้าก็มักไปแม่นบ่ เฉพาะตัวของอ้ายเองก็เป็นคนมักอิสระเนาะ อ้ายเคยบอกเจ้าแหละ ในคลิปก่อนๆนะ เป็นคนมักอิสระไว้พี่น้อง คือบ่าววีเคยเว้าไปนั่นแหละ ความฝันของเจ้านะ อ้ายแบบ อ้ายเคยได้มันมาแล้ว แต่อ้ายบ่คว้ามันไว้ซื่อ เพราะอ้ายบ่ได้มักเลย ก็คือตำรวจหั้นแหละว่าพี่น้อง เป็นความใฝ่ฝันของน้องเพิ่น แต่ว่าบ่าววีหาเคยได้โอกาสในจุดนั้น ขอเพียงแต่ว่า โอเค ข้อยตกลงไปก็คือว่า ประมาณคือสิได้นุ่งชุดตำรวจแล้วหั้นนะ แต่มันก็น่าจะเป็นความโชคดีของบ่าววีหั้นแหละ ที่ว่ามีลุงดีไว้พี่น้อง เพราะว่าเพิ่นคอยซัพพอร์ตอิหยังต่างๆแหละ ความฝันของลุงก็อยากให้เป็นตำรวจ แต่ว่าบ่าววีก็เลือกมาทางนี้เลย เลือกเฮ็ดตามหัวใจของเราเองนะ เพราะว่าเฮาได้เฮ็ดในสิ่งที่เฮามักเนี่ย เฮาจะมีความสุขแบบที่สุดเลยนั่นแหละล่ะ โดย จะบ่มักไว้ว่า จะต้องตื่น 8 โมงเช้าเด้อ ต้องไปการให้ทัน ต้องมีรวมเด้อ ต้องเข้าประชุมเด้อ จะต้องไปยามนั่นยามนี่เด้อ ก็เลยว่าตัดปัญหาออกไปก็คือเฮ็ดตามหัวใจตัวเอง ถ้าว่าอาชีพยูทูบเบอร์นี่มันก็เป็นอีกหนึ่งอาชีพที่ว่า ถ้าว่ามื้อหนึ่งเฮาช่องเติบโต เฮาก็จะมีรายรับแบบ โอ้ ถือว่าเพิ่นก็ตอบแทนเฮาแบบสมกับเฮาเมื่อยอยู่ได้พ่อพี่น้องเอ้ย ขนาดบอบบี้ส่ำนี้ก็ยังว่า ก็พอได้กินหั้นนะ บ่ได้ขอเงินเอื้อยคือแต่ก่อนแล้ว จากว่าแต่ก่อนก็ขอเงินครอบครัวใช้นะ มาคุมื้อนี้ก็ยังขออยู่ แต่ก็ขอน้อยลงหั้นแหละ บ่ได้เป็นภาระเพิ่นแบบเต็มร้อยเลยนะ เพราะว่าแต่ก่อนเฮาก็ยังขอเงินเอื้อยไปวันๆ นะพี่น้อง พอเฮามาได้เฮ็ดก็ เออ ก็มีแบบ บางทีก็ผู้ใหญ่ใส่ไปเวียกอะหยังประมาณนี้นะ เพิ่นก็ เด้อลูกเด้อ ใส่น้ำมันหยังก็พอได้ใช้ไปหั้นแหละ ก็เป็นสิ่งที่เฮามักเด้ เป็นบอบบี้ เป็นชีวิตที่แบบว่าโคตรโอเคเลยได้บอบบี้ว่า YouTube นี่นะ เพราะว่าหนึ่งมาเป็นเวียกอิสระ ขอแต่เฮาไปเฮ็ดหน้าที่ของเฮาให้มันดีที่สุดเลยอะ เฮามีเวลาหลายพ่อพี่น้อง เพราะว่าถ้าสมมุติว่า อันนี้คือสมมุติเนาะ เฮามีคลิปลงตอนเช้านะ เฮาอยากตื่นประมาณ 2 โมง บ่ายโมงก็ได้ ประมาณนี้นะ ถ้าว่าเฮามีแต่เวียกเดียวได้ มันจะประมาณนั้น เพราะเฮามีคลิปตอนเช้าเด้ มื้อหนึ่งก็ลงบ่เกินสองคลิปสามคลิปดอก ประมาณนี้แหละ ถ้าว่าวิวมันโอเคก็โอเคแล้ว มันจะประมาณนั้น เจ้าก็อยากเฮ็ดบ่ล่ะ บ่ เจ้าก็มักอยู่บ่ เบิ่งก็มักอยู่ มักอ้ายบ่ มักหยังแหละ มักอาชีพนี่แหละ มักอาชีพใด ก็ยังเว้าบ่ได้ ยังบ่ฮู้อนาคตตัวเองเลย แต่ก็น้องเพิ่นว่าอยากขายเครื่อง ถามไปในคลิปก่อนๆ หั้นนะ ตำรวจนี่ก็ว่าบ่ได้เนาะโบเนาะ บางทีมื้อหนึ่งเฮาอาจจะโชคดี คันเฮาสิได้เป็นก็ได้เป็นนั่นแหละล่ะเอ้ย แต่ว่าคืออ้ายนะ เพิ่นนั่นตั้งเป้าหมายไว้แล้ว ว่าอยากให้อ้ายเป็น แต่อ้ายก็บ่ได้เป็นให้เพิ่นซ้ำ แต่บ่เป็นหยังดอก ขอแต่เฮาเป็นคนดี ส่ำนี้เพิ่นก็ภูมิใจแล้ว พ่อแม่พี่น้อง เออ ฮ้อนเนาะ อิ่มแล้ว กินอะไร มันสิไหม้ ข้อยบ่กินก็ได้ เห็นเจ้าอิ่มก็พอแล้ว ดึกดื่นเลยยังอยากกินเนาะเจ้าเนาะ โอ้ย อันนี้ เอา เอ้ย เอ้ย เนาะ ขออนุญาตเด้อแม่เฒ่าเด้อ ได้อยู่ติ ป้อนนี่ได้อยู่ติ ได้ พอกินอยู่ พอเนาะ เบิด 200,000 พู้นว่าล่ะ อดใจปั๊มเนาะเจ้าว่าเนาะ ได้เงินมามื้อนั้นแหล้วเนาะ โดย ก็มาเลี้ยงอ้ายคืนเพิ่นก็ คือว่าน้องเพิ่นก็จิตใจดีได้ พ่อพี่น้องเอ้ย มื้อนั้นหั่นเป็นกล่องโทรศัพท์เนาะ และน้องสาวหั่นโทรศัพท์เพบ่ล่ะ บ่มีโทรศัพท์ใช้เนาะ โดย เดี๋ยวเจ้าฮู้มูลค่าของโทรศัพท์นั่นบ่ ของกล่องนะ ก็คือสิฮู้แหละเนาะ ว่ามันเป็นรุ่นดีเนาะ S25 Ultra แต่น้องเพิ่นบ่ฮู้เด้ว่าทางกล่องมันเป็นหยัง ก็คิดว่าโทรศัพท์ก็น่าจะแม่นโทรศัพท์ เขาว่าโทรศัพท์แหละ สมมุตินะ เจ้าสิให้น้องเจ้าบ่ หยังประมาณนี้ น้องเพิ่นก็ว่าให้น้อง ให้นางใบเตยแหละ พ่อพี่น้อง เพราะว่าน้องบ่มีโทรศัพท์ คืออ้ายนี่ก็ อ้ายก็ยังคิดอยู่ได้ อ้ายนี่ใจบ่ดีปานใด โอ้ เนาะ มูลค่ามัน 30 กว่าล้านพุ้นเด้ล่ะ โทรศัพท์อันนั้น ให้น้องเพิ่นว่า โอ้ ก็ถือว่ายอมใจน้องเพิ่นอยู่ ถือว่าเป็นคนหนึ่งที่ว่าจิตใจดีแหละ พ่อพี่น้อง ก็หลายๆ คนก็ให้ความสนใจเนาะ สำหรับโบบี้เนาะ หรือว่าบ่าวบี้กับน้องเพิ่นนี่แหละ พ่อพี่น้อง ก็ตอนนี้ก็ยังบ่ทันว่าอะหยังเด้อ พ่อพี่น้อง ก็เรื่อยๆ เนาะ เพราะว่าเฮาหากะฮู้จักกันสองสามมื้อนี่แหละ ก็เคยเห็นน้องเพิ่นแต่โดนเติบแล้ว แต่ก็บ่ได้อะหยังหั้นนะ หากะฮู้จักกันนี่แหละ ช่วงมาถ่ายคลิปนี่แหละ พ่อพี่น้อง ก็ ก็ขอบใจ FC เนาะ ที่ว่าฮักในโตของพวกเฮาสองคนนี่ล่ะ หรือว่าชื่นชอบเนาะ ก็ขอบใจหลายๆ เด้อเนาะ ก็เดี๋ยวอันนั้นมันเป็นเรื่องของอนาคตเนาะ โดย โอ้ย แม่เฒ่ากันเนาะ เอามาจอบ หายัง หายังแม่เฒ่า หาลูกเขยบ่ หาหลานเขย พักเวียกบ่มื้อนี้ โอ้ ไปเวียกปกติ นางโบอยากปิ้งลูกชิ้นว่าซั่น ก็เลยว่าดังไฟปิ้งให้เพิ่นกิน โอเค ก็ประมาณนี้แหละเด้อพ่อพี่น้องเด้อ เพราะว่ามันก็ดึกแล้ว เดี๋ยวย่านรบกวนเพิ่นหั้นนะ เสียงเฮาก็ มันดึกเลยเด้ 8 9 โมงแล้วตอนนี้ก็ เพราะว่าคือบ่าวบี้บอกหั้นแหละ ทางอ้ายเพิ่นก็มาหลายแน่มื้อ เป็นอะไรความรู้สึกที่ว่าเห็นอ้ายๆ มาจากแต่ก่อนแบบบ่เคยมีคนมาหาเลยแหละ พอมื้อหนึ่งมีแบบคนมาสัมภาษณ์หลายเลยแหละมื้อ เป็นแนวใด ก็ตกใจแหน่ ตกใจแม่นบ่ โดย เพราะว่า โอ้ หลายช่องเติบได้มื้อนี้ถ่ายกัน บ่าวบี้ก็ถ่าย ถ่าย ถ่ายแค่ หลายช่อง คนละสอง แม่น คนละสองอีกประเด็น ช่อง เจ้าของช่อง ช่องหนึ่ง แต่ว่าประเด็นคือคนละสองคลิปอีกหั้นนะ สามคนก็หกคลิปแล้ว สี่คนก็แปดคลิปนะ มันหลายคนอีก จะยังสิมีหลายอีกอยู่ ถ้าว่า FC เพิ่นมักฮักในโตของเฮาสองคนหั้นนะ ก็ โอ้ จะบอก คือน้องน้อยตอนนั้นแหละ พ่อพี่น้องเอ้ย โอ้ย ตากะบะเพิ่นได้ บัดนี้มาพ้อกับตัวเองบัด เพื่อมันสิได้คลิปหนึ่งนะ เว้าจนแบบ เว้ากับเมื่อยได้ เว้านี่ก็ พ่อพี่น้อง เพื่อเฮาสิได้คลิปหนึ่ง 20 30 นาทีน่ะ ก็เมื่อยอยู่ ก็พอได้เจอกับตัวเองก็จึงเข้าใจว่า โอ้ มันก็บ่ง่ายเด้ การที่ว่าเฮาสิได้คลิปคลิปหนึ่งออกมา แม่นอยู่ว่าเฮาไปสัมภาษณ์เพิ่นก็ แบบเฮาสัมภาษณ์แล้ว แล้วก็แล้วนะ บัดนี้โตอ้ายๆ มาสัมภาษณ์เฮาเองเด้อบาดนี้ มันหลายคนเด้ บัดนี้มันก็เลยแบบ แต่มันก็เป็นประสบการณ์อันหนึ่ง แล้วก็มันก็เป็นเรื่องดีนั่นแหละ พ่อพี่น้องเอ้ย เพราะว่า FC มักฮักในโตเฮา มันก็ดีใจเนาะ บ่าวบี้ก็ถามว่าเมื่อยบ่ ก็บ่เมื่อยดอก เพราะมันก็เป็นหนึ่งอาชีพที่ว่าเฮาฮักเอาล่ะเนาะ เจ้าก็เมื่อยอยู่วะ บ่ปานใด ก็สู้ๆ ไปนั่นแหละ เลยก็คะแนนว่าเพิ่นฮัก เพิ่นมักอีหลีก็มื้อหนึ่งเจ้าก็ตั้งช่องเจ้าก็เด้อ เพื่อว่าตั้งช่องบาด เพื่อว่าเจ้าก็จึงมีรายได้นะ ไปโฮงฮ่ำโฮงเฮียนนั่นล่ะเด้อ มันก็พอได้อยู่ ถ้าว่าเพิ่นมักฮักหั้นนะ เดี๋ยวถ้าเบิ่งดนๆ ก่อนเอาล่ะเนาะ เจ้าจึงตั้งช่องขึ้นมา เจ้าก็ถ่ายแหละ ชีวิตประจำวันนี่หยังนั่นแหละ เพิ่นก็เบิ่งให้ เพราะว่าเพิ่นมักฮักในโตเฮา โอเคปะ ยืดยาวแล้วพ่อพี่น้อง เดี๋ยวกลับปากก่อนเด้อ เดี๋ยวมื้อหน้ามื้อในจึงว่ากันใหม่ โอเคปะ โดย สำหรับคลิปนี้ร่ำลาเลยเด้อเนาะพ่อพี่น้องเด้อ เดี๋ยวพบพ้อกันที่คลิปใหม่ปะ สบายดี บ๊ายบาย